chapter 3. Τὰ λοιπὸν, ἀδελφοί μου, χαίρετε ἐν Κυρίῳ. Τὰ αὐτὰ γραφεῖν ὑμῖν ἐμοὶ μὲν οὐκ ὀχνηρὸν, ὑμῖν δὲ ἀσφαλές. Βλέπετε τοὺς κούνας, βλέπετε τοὺς κακοὺς ἐργατάς, βλέπετε τὴν κατατομὴν. Ἡμεῖς γάρ ἐσμεν αἱ περιτομαὶ οἱ πνεύματι Θεοῦ λατρευόντες καὶ καυχώμενοι ἐν Χριστῷ Ἰησοῦ, καὶ οὐκ ἐν σάρκι πεποιθότες. Καίπερ ἐγὼ ἔχων πεποιθεῖσιν καὶ ἐν σάρκι, ἢ τίς δοκὲ ἄλλος πεποιθέναι ἐν σάρκι, ἐγὼ μᾶλλον. Περιτομαὶ ὀκταήμερος, ἐκ γενοὺς Ἰσραήλ, φύλης Βενιαμίν, Ἑβραῖος ἐξ Ἑβραίων, κατὰ νόμον Φαρισαῖος, κατὰ ζῆλον διώκων τὴν ἐκκλησίαν, κατὰ δικαιοσύνην τὴν ἐν νόμῳ γινόμενος ἀμέμπτος. Ἀλλ᾽ ἅτινα ἦν μοι κερδή, ταῦτα ἥγημαι διὰ τὸν Χριστὸν ζήμιαν. Ἀλλὰ μὲν οὖν καὶ ἥγημαι πάντα ζήμιαν εἶναι διὰ τὸ ὑπερεχὸν τῆς γνώσεως Χριστοῦ Ἰησοῦ τοῦ Κυρίου μου, δι᾽ ὃν τὰ πάντα ἐζημιώθην, καὶ ἥγημαι σκύβαλα, εἶναι ἵνα Χριστὸν κερδήσω καὶ εὑρηθῶ ἐν αὐτῷ, μὴ ἔχων ἐμὴν δικαιοσύνην τὴν ἐκ νόμου, ἀλλὰ τὴν διὰ πίστεως Χριστοῦ, τὴν ἐκ Θεοῦ δικαιοσύνην ἐπὶ τῇ πίστει. Τοῦ γνῶναι αὐτὸν καὶ τὴν δύναμιν τῆς ἀναστάσεως αὐτοῦ καὶ τὴν κοινωνίαν τῶν παθημάτων αὐτοῦ, συμμορφούμενος τῷ θανάτῳ αὐτοῦ. Ἢ πῶς καταντήσω εἰς τὴν ἐξ᾽ἀνάστασιν τῶν νεκρῶν. Οὐκ ὅτι ἤδη ἐλάβων ἢ ἤδη τετελείωμαι, διώκω δὲ ἢ καὶ καταλάβω ἐφ᾽ ᾧ καὶ κατελεύθην ὑπὸ τοῦ Χριστοῦ Ἰησοῦ. Ἀδελφοί, ἐγὼ ἐμαύτον οὐ λογίζομαι κατεληθέναι, ἕνδε τὰ μὲν ὀπισῶ ἐπιλανθανόμενος, τοῖς δὲ ἐμπρόσθεν ἐπεκτεινόμενος, κατὰ σκόπον διώκω ἐπὶ τὸ βραβεῖον τῆς ἄνω κλήσεως τοῦ Θεοῦ ἐν Χριστῷ Ἰησοῦ. Ὅσοι οὖν τελείοι, τοῦτο φρονῶμεν, καὶ εἴ τι ἑτερῶς φρονεῖτε, καὶ τοῦτο ὁ Θεὸς ὑμῖν ἀποκαλύψει. Πλὴν εἰς ὃ ἐφθάσαμεν τῷ αὐτῷ στοικὴν κανόνι, τὸ αὐτὸ φρονεῖν. Συμμιμηταί μου γενέσθε, ἀδελφοί, καὶ σκοπεῖτε τοὺς οὐτὸς περιπατοῦντας, καθὼς ἔχετε τύπον ἡμᾶς. Πόλοι γὰρ περιπατοῦσιν, οὖς πολλακὶς ἔλεγον ὑμῖν, νῦν δὲ καὶ κλαίων λέγω, τοὺς ἐχθροὺς τοῦ σταυροῦ τοῦ Χριστοῦ. Ὧν τὸ τέλος ἀπολεία, ὧν ὁ Θεὸς ἡ κοιλία, καὶ ἡ δόξα ἐν τῇ ἐσκήνῃ αὐτῶν, οἱ τὰ ἐπιγαία φρονοῦντες. Ἡμῶν γὰρ τὸ πολιτεῦμα ἐν οὐρανοῖς ὑπαρχεῖ, ἐξ οὗ καὶ σωτῆρα ἀπεκδεκόμεθα, Κύριον Ἰησοῦν Χριστόν, ὃς μετασχηματίσει τὸ σῶμα τῆς ταπεινώσεως ἡμῶν εἰς τὸ γενέσθαι αὐτῷ συμμορφὸν τῷ σώματι τῆς δόξης αὐτοῦ, κατὰ τὴν ἐνέργειαν τοῦ δυνάσθαι αὐτὸν καὶ ὑποτάξαι ἑαυτῷ τὰ πάντα.